뷰티의 여신 뷰싱 킴입니다. 여러분께 처음으로 인사드립니다. 뷰신 아닙니다. 뷰티의 여신 줄여서 뷰싱 킴. 꼭 기억해 주시고 앞으로 저 많이 구독해 주세요. 본격적인 메이크업에 앞서 스킨케어를 위해 요 토너로 피부결을 정리해 줄 텐데요. 자, 요렇게 스무디하게. 스킨에 각질이 남아있게 되면 웨이스를 발라도 스피드하게 뜨니까 각질을 제거하는 단계는 very very important 하다는 사실. 뒤에 뭐 있어? 누나 오늘 야근 안 되네. 자기야 어떡해. 너 이 새끼야. 반장님 왜 그러세요? 아니야. 아, 그 저기 그 지난번에 얘기했던 그 기획안 말이야. 그 오늘 안에는 볼 수 있는 거지? 그거 아 그럼요. 외근 다녀오시면 바로 보실 수 있도록 책상에 딱 올려놓겠습니다. 이러니 내가 이 밥을 안 먹어도 그냥 배가 다 불러. 그래도 식사는 꼬박꼬박 챙겨 드셔야죠. 우리 변 차장님 아프시면 제가 더 속상하니까. 그렇답 나도? 뿅! 김 팀장 최고. 조심히 다녀오세요. 그래, 수고! 에이. 광고팀 회의하러 갑시다. 네. 이비 씨, 우리 신입 사원 신 이비 씨. 네, 팀장님. 이리로 come on. 방금 변 사장님이랑 하는 얘기 들었죠? 아, 네. 원래 사회생활 처음 시작할 때는 말이야, 이 일 저 일 여러 경험 해봐야 실력이 쑥쑥 느는 법이야. 그래야 나처럼 프로스펙스가 될 수 있지? 프로페셔널이겠지. 그래서 내가 오늘 이비씨에게 영광스러운 기회를 줄게. 오늘의 미션 빠밤. 변 차장님이 외근 다녀오시는 2시간 안에 새 기획안을 만들어서 변 차장님 책상에 딱 올려놓는다. 오케이? 아, 네. 좋아, 그런 자세. 아주 앉았어. 저 기획안 다 됐는데요. 벌써? 네.
이게 뭐지? 말씀하신 기획안입니다. 자, 지금부터 내가 말하는 대로 수정을 살짝 a little bit 해볼까? 살짝. 아, 네, 네. 우선 글자 크기를 살짝 조정해보자. 요 글씨를 살짝 크게. 크기, 크기가 18 정도면 될까요? 18. 아니, 그게 아니라. 글자 크기는 됐고. 네. 그러면 이제 내가 불러주는 대로 한번 받아 적어볼까? Creative concept. Creative. 시, 다음에 L. 이 아니고 R. 지우기. 다음에 R. 다음에 자기 뭐해? 제가 영타가 조금 느려가지고요. 됐으니까 내가 할게. 자, 이비 씨, 내 자료로 가서 그 광고 자료 좀 가져와 줄래? 네. 처음부터 지가 할 것이지. 저 팀장님. 아니지, 나는 지성인이지. 죄송합니다. 제가 주울게요. 혹시나 매기는 건가? 저런 건 누가 뽑았어? 내가 뽑았지. 나 벌 받는 건가? 뭐? 누가 손을 봤나? 김 팀장 왜 이렇게 화났대? 신입이 때문에 열받았나 봐. 센터. 내가 아까 사진 하나 찍었는데 대박. 사진? 무슨 사진? 왜? 헐, 대박. 와, 근데 피부톤 짱이다. 그러게, 귀랑 목은 빨간데. 김 팀장이 메이크업 하는 잘하잖아. 김 팀장한테 뷰티 유튜브 해보라고 할까? 그러다 진짜 뷰튜버 데뷔할라. 뷰티 유튜버? 여러분 안녕! 뷰티의 여신 뷰싱 킴입니다. 제가 오늘 여러분들에게 소개해드릴 제품은 바로 요 블루크림인데요. 요렇게 대용량 튜브 형태로도 나와 있어요. 여러분, 직장에서 스트레스 받게 하는 사람들 때문에 확 열받은 적 있으시죠? 그래서 피부 속까지 폭염주의보가 발동했을 때 요 크림을 치덕 바르기만 하면 이 느낌은 마치 좋은 열감 나라에 아름다운 홍조 공주가 살았어요. 뭐야 저 사람? 겁나다. 파래.
당신은 대체 누구시죠? 안녕. 나는 당신의 피부 온도를 낮춰주기 위해 이곳에 온 미드나잇 블루 카밍 왕자라고 해요. 블루 왕자? 그래서 여기도 저기도 다 파란색 범벅인 건가? 심지어 크림까지. 블루야. 자, 망설이지 말고 내 손을 잡아요. 봄날이 지나고 여름이 왔어. 신경 써서 옷도 입고 머리도 했는데 오랜만에 바로 화장품했어. 트러블이 났어. 고민을 하고 목공하기 답답함에 무거움을 안고 집을 나섰지. 햇볕도 따갑고 피부도 가렵고 아무튼 이래저래 싫었던 거야. 한껏 예민했던 피부에 격한 쿨링감을 준 기분이야. 이젠 붉은 티 안녕해. 난 너를 사랑해. 난 너를 사랑해. 제가 생각했지만 정말 완벽한 은유네요. 피부 열감을 싹 잡아주는 블루 왕자라니. 요 크림에 딱 알맞은 은유죠? 꼰대 새끼.